މުސްލިމް އަޚުންނޭ، ޖިންނީންނާ އިންސީންނަށް ތެދުމަގު އައްސަލާމު ޢަލައިކުމް. ދެއްކުމަށްޓަކާ މާތް ﷲ ފޮނުއްވެވި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ވަރަށް ބާރުބޮޑު އިނގޭ މަގުމަތި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުމަކީ އެކަމަކުވެސް އާންމުކޮށް އަންނަ ވަރަށް ބަލާ އަވަހަށް މި އާދެވުނީ. ސާބިތުވާ ކަމެއް. ޝަފީޢު. އެއީ މާތް ﷲ އަމުރު ކުރައްވާފައިވާ ކަމެއް. އެއީ އެންމެހާ މުސްލިމުންގެ މައްޗަށް ވާޖިބު ކަމެއް. ކުރިން ދުވަހު މި މެޗު ބަލަން މަ މި ވޯމްއަޕް ގަޑީގަ މަ މި ދިޔައީ ދިޔަހެން މީނަ ދާހިތްލާ ފޯވެ. އެވަނީ މީނަ ވަރުގެ މީހެއް ނެތް ހެން. އެކަމަކު މެޗު ނިމުން ގެސް މީނަ ކުޅޭކަށް ނާރާ ބެންޗުގަ މީނަ އިނީ. ކަނު އަނދިރީގަ. ހަލާކު އިނގޭތަ؟ އަނިޔާޔާ ބޭއިންސާފުން ފުރިފަ. އޭ، ކިހިނެއް ވެފަ ތީނީ؟ ބާރު އޮތީ ތަނަވަސްކަމާ ނުފޫޒުގަދަ މީހުންގެ އަތުގަ. މީ އަޅެ އަޖައިބެއް ދެން ނުވާނެ މީހެއް. އެކި ފަންތިތަކަށް ރުޅިއައިސް ތީނީ. ޤަދަރުވެރިންނާ ނިކަމެތި، ސާހިބުންނާ އަޅުން. މިއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އެހެނީ ހުތުބާ ކިޔާ ގަޑީގަ އަޅުގަނޑުމެން ޖެހޭނެ އެޔަށް ކަނުލާ އަޑުއަހަން. ހުތުބާ ކިޔާ ގަޑީގަ މީހަކު ވާހަކަ ދައްކާނަމަ އޭނަ ކާރި ވާހަކަ ނުދައްކާށޭ ބުނުން ވެސް އެއީ ހުއްދަ ކަމެއް ނޫން. އެހެންވީމަ، ޢިލްމުވެރިން ވިދާޅުވޭ، ހުތުބާ ކިޔާ ގަޑީގަ މީހަކު ސަލާން ގޮވިޔަސް، ނުވަތަ މީހަކު ކިނބިއްސެއް އެޅިޔަސް، އެޔަށް ޖަވާބު ދިނުން ވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ހުއްދައެއް ނުވާނެ. އެހެނީ އެވަގުތަކީ އަޅުގަނޑުމެންގެ ހުރިހާ ފޯކަސްއެއް އިންނަން ޖެހޭނެ ހުތުބާއަށް އެ ކަނުލާ އަޑުއެހުމަށްޓަކާ. ބައެއް މީހުން އަޅުގަނޑުމެންނަށް ފެނޭ ފޯނުން ސްކްރޯލް ކޮށްލުމާ އަދި މެސެޖް ކުރުމާ. މިކަންކަން ވެސް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ ހުތުބާ ދޭ ގަޑީގަ. އިމާމް މީހާ މިންބަރަށް އަރާ ހުތުބާ ދޭ ގަޑިއަކީ އަޅުގަނޑުމެން އެކަމަށް އެއްކޮށް ފޯކަސް ދީގެން، އެކަމަށް ސަމާލުކަން ދީގެން ހުންނަން ޖެހޭ ވަގުތެއް.